내가 원하는 부위에 끌어오는 테크닉은 보세요. 얘를 중지로 잡고 엘보로 끌어오는 거 이렇게. 네, 몸으로 최대한 그래서 그냥 터져버리잖아요. 그죠? 열어주는 테크닉은 또 여기서 이렇게 이걸 완전히 식히고 위에 잡고 얘를 컨택을 이렇게 그 다음에 얘를 같이 써야 돼 이렇게. 그래서 이런 식으로 이렇게 좀 터지잖아요. 이런 식으로 톡 하면 모빌라이제이션 테크닉을 할 때는 이렇게 잡아서 이렇게 쭉 끌어와서 누둑하고 열리잖아요. 이렇게 시원하게 한 번씩 열어주는 그런 모빌라이제이션 테크닉 이렇게 하시면 돼요.